సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్ చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది. డీజే సాంగ్ సూపర్ అంటే సూపర్‌గుంది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఫోటోస్ యాడ్ చేసుకోవాలి కాబట్టి సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్తో 1 బై 1 లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో ఉంది. ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి లాస్ట్ వరకు. సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో ఉంది. ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. నేను టైమింగ్ చెప్తా. టైమింగ్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా నేను టైమింగ్ చెప్తా. టైమింగ్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 2 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఏం చేస్తారంటే సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో ఉంటుంది. ఆ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ బ్యాక్ వచ్చి సారీ బీట్ మార్క్ ఓపెన్ చేసుకోండి. సో బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తే ఆ టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ 3 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఇంకో ఫోటో ఉంటుంది. ఆ ఫోటోని కూడా యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసుకోండి. సో టూ ఫొటోస్ పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో అయిందిగా, థర్డ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో యాడ్ చేసుకోవాలి. మధ్యలో లాంగ్ ఫోటో ఉంటుందిగా, ఈ ఫోటో 20 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఇలా వస్తుంది. పేస్ట్ చేస్తే సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫొటోస్ కంప్లీట్గా 4వ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 4 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈ ఫోటో వరకు యాడ్ చేసి సో మధ్యలో ఈ ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఒక ఫోటో యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఈ ఫోటో మళ్ళీ ఈ ఫోటో సో కంటిన్యూగా సేమ్ ఉంటుంది. చూసుకొని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇదే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో
పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ ఇక్కడ 13 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అప్లై చేస్తే సో, ఇప్పుడు లాస్ట్ ఈ ఫోటో ఉంది కదా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ అప్లై చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. సేమ్ ఫాలో అవ్వండి. సో, ఇక్కడ 5 సెకండ్ 5 సెకండ్ ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, దాని తర్వాత ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇక్కడ 2 ఫోటోస్ పేస్ట్ చేసుకొని ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా, 2 ఫోటోస్ని కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది. కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో, ఒక్కటే ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు సేమ్ ఇలాగే యాడ్ చేసుకోవచ్చు. కన్ఫ్యూజన్ ఏముండదు. ఈజీగా చేసుకోవచ్చు. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. 2 ఫోటోస్ని యాడ్ చేసుకోండి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వాటిని వదిలేసేయాలి. మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ఉంటుంది. నేను స్కిప్ చేస్తున్నా ఫ్రెండ్స్. ఎందుకంటే ఎక్కువ ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది కాబట్టి నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇక్కడ లాస్ట్ ఫోటో వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో, ఇక్కడ లాస్ట్ 29 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.